চালো আমি তো কামলা হনি রে নিয়ে কামলা হবে কেন নিয়ে আমি তো কামলা নিয়ে ভাই আমি কামলা 8 বজে নিতে উঠি যে বলো কেন নিয়ে কামলা জগাইতে শুতে গেলেন 8 বাজে কিসে নিতে উঠবেন চুডু বাবা আসেন কি মর রে রাতে দিবু সুদা বউ কামলা খেতে হবে হ্যাঁ করবো নি কাম তো চুড়ি এ ভাই কে জানিল ভাই এ ভাই কে জানিল ভাই मी काम को नहीं भाई ले वाला दिले वा बुरी बुरी मी काम नहीं करी কেন রে ভাই এই সামনে জাল দাও ना ना हो नो भाई नो सामने डाला ही काम এ ভাই তুই কাম নি করবো গান বলে শুতে নি না কিন্তু খানাটা সামনে যা ঠিক আছে तो बात मी रोनो नीते वाला जिला बुरी बुरी नहीं मी रोनो तो नहीं ना ना भाई हम वो छे चले जा मारो नोडे ঠিক আছে কেন ওতে हम काम करना भाई हम জাল দাও মানে বুঝা ভালো হ্যাঁ हम জাল দাও জামো ঘর হ্যাঁ জাল করলে ধোয়া ধোয়া করতে পানি গ্যাস মস্তি করে জন্য অসমত ঠিক আছে ऐसा मत करो मेरी जान लाइफ में कुछ अच्छा करो यार